హాయ్ ఫ్రెండ్స్, ఇవాళ మనం చేసుకునే పోయే వీడియో ఏంటంటే మిరపకాయ బజ్జీలు ఎలా తయారు చేయాలో చూద్దాం ఫ్రెండ్స్. ముందుగా శనగపిండి జల్లడపట్టిన శనగపిండిని తీసుకుందాం. పచ్చిమిర్చి కడిగి ఒక క్లాత్లో పదన లేకుండా తుడిచిన పచ్చిమిర్చిని తీసుకొని రెడీగా పెట్టుకుందాం. ఇప్పుడు ఈ పిండిలో కొంచెం సాల్ట్ తగినంత, కొంచెం కారం, టేస్ట్కి సరిపడా వేసుకోండి మీ మిరపకాయలను బట్టి. ఓమని ఇట్లా నలిపి వేసుకున్నాం. ఇప్పుడు దీన్ని ఉప్పు కారం అన్నీ కలిసేలాగా కలుపుకొని ఇప్పుడు ఈ పిండిని ఫ్రెండ్స్ వీడియోలో చూపించిన విధంగా కలుపుకొని పక్క పెట్టుకున్న తర్వాత మిరపకాయలను కట్ చేసుకుందాం. ఓకే, ఇప్పుడు మిర్చీలను ఇలా రెడీ చేసుకొని స్టవ్ మీద మూకుడు పెట్టి మూకుల్లో ఆయిల్ వేసుకొని ఆయిల్ లో ఫ్లేమ్లో పెట్టుకొని బాగా హీట్ కాకుండా, బాగా ఎక్కువ హీట్ కాకుండా, బాగా తక్కువ హీట్ కాకుండా చూసుకోండి. చూడండి, ఇప్పుడు ఎంతో రుచికరమైన మిర్చి బజ్జీలు ఈవినింగ్ స్నాక్స్కి చాలా బాగుంటాయి. ట్రై చేయండి ఫ్రెండ్స్. ప్లీజ్ లైక్, కామెంట్ అండ్ షేర్ మై ఛానల్. థ్యాంక్ యూ.